أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا لا تكونوا كالذين آذوا موسى فبرأه الله مما قالوا وكان عند الله وجيها. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ވެދުން ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ކުންފުނިތަކުގެ ވެރިން، ދިޔަމިގިލީ ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ މެމްބަރުން، އަދި ދިޔަމިގިލީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ތާ ދިޔަމިގިލީ ރައްޔިތުންނާ ބައްދަލުކުރުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ އަލްފާޟިލް އަޙްމަދު ރަޝީދު މުޙައްމަދު. އަދި މި ރަސްމިއްޔާތު މި ހުށަހަޅާ ދެނީ އަޅުގަނޑު އިޒްހާ އިބްރާހިމް މަނިކް. މި ރަސްމިއްޔާތުގައި ދެން އޮންނާނީ ދިޔަމިގިލި މަޑިފުށި އަދި އުފުރިޔާ ކޯޒްވޭ ގާއިމްކުރުމުގެ އެއްބަސްވުމުގައި ސޮއިކުރުން. މި އެއްބަސްވުމުގައި ސޮއިކުރެއްވުމަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ އަލްފާޟިލް ޙަސަން ރަޝީދު އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީއަށް. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގައި ދެން އޮންނާނީ ދިޔަމިގިލީ މަގުހެދުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގައި ސޮއިކުރުން. މި އެއްބަސްވުމުގައި ސޮއިކުރެއްވުމަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ އަލްފާޟިލް ޙަސަން ރަޝީދު އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީއަށް. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ތާ ދިޔަމިގިލީގެ ލޮބުވެތި ރައްޔިތުންނާ މުހާތަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިޔަމިގިލީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް އަދި މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ކައުންސިލަރުންނާ ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، މި ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިބޭ އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ ދުރާގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ތިބޭފުޅުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ، ދިޔަމިގިލީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިޔާ މިއަދު މި ފެށިގެން ދަނީ މިރަށުގެ ތަރައްގީގެ އެންމެ މުހިއްމު މަސައްކަތްތައް. ރައްޔިތުން އަޅުގަނޑު ގާތު އިންތިޚާބުގެ ތެރޭގަ އަދި ފަހުން ވެސް ވިދާޅުވެ ދެއްވި އެންމެ މުހިއްމު ކަންކަން، އަޅުގަނޑު ވައުދުވީ މަސައްކަތްތައް ފެށުމުގެ އެއްބަސްވުންތަކުގަ މިއަދު މި ސޮއި ކުރެވުނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ސޮއިކުރި ކޯޒްވޭގެ މަޝްރޫޢު މި ސޮއިކުރެވިގެން ދިޔަ ގޮތަށް އާދެ، މިރަށުން ގޮސް މަޑިފުށިން އުފުރިޔާ ހަމަޔަށް މި ގުޅިގެންދާ ހުރިހާ ރަށެއް ގުޅޭ ގޮތަށް މި ހެދޭ ކޯޒްވޭގެ މަސައްކަތް ގިނަވެގެން 18 މަސްދުވަހުގެ ތެރޭގަ، ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ ނިމިގެން ދާނެ. އެކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް. އިރާދަކުރެއްވީތީ އެއްފަސްވެގެން ގުޅިގެން ދިޔުމުން މި ގުޅޭ ރަށްތަކަށް ހަމަ މަޑިފުއްޓާ ދިޔަމިގިއްޔަށް މި ލިބިގެން ދަނީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އުމްރާނީ، އިޤްތިޞާދީ، އިޖްތިމާޢީ ގޮތުން ކުރިއަރައިގެން ދިޔުމުގަ އެޅިގެންދާ ވަރަށް މުހިއްމު ފާލަމެއް، ހުޅުވިގެންދާ ވަރަށް ބޮޑު ދޮރެއް. އަޅުގަނޑު ޔަގީން ކުރަނީ އިރާދަކުރެއްވިއްޔާ މިއަދު މި ފެށޭ މަޝްރޫޢު، މިއަދު މި ސޮއިކުރެވުނު މަޝްރޫޢު ނިމިގެން ދާއިރުގަ މި ދެންނެވި ގޮތަށް މި ހުރިހާ ރައްޔިތުންނަށް މީގެ އުފާ ފާގަތިކަން ލިބިގެން ދާނެކަން. ހަމައެއާއެކީގަ މަގުހެދުމުގެ މަޝްރޫޢަކީ މިވަގުތު އަދި ފެނުގެ މަޝްރޫޢު ނުނިމޭތީ އަމަލީ މަސައްކަތް ނުފެށުނު ނަމަވެސް، ފެނުގެ ނެޓްވޯކްގެ މަސައްކަތް ކުރިއަށް އޮތް 6 މަސްދުވަހުގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ނިމޭނެ. އެ މިހާރު އެ އޮތީ އެމްޑަބްލިއުއެސްސީއާ އަޅުގަނޑުމެން ހަވާލުކޮށްފަ، އެ ބޭފުޅުން ހުރިހާ ކަމަކަށް، މަސައްކަތުގެ ހުރިހާ ކަމަކަށް ތައްޔާރުވެފަ ވަނީ. އެހެންވީމަ 6 މަސް ދުވަސް، މިހާރުން ފެށިގެން ގާތްގަނޑަކަށް 6 މަސް ދުވަހުގެ ތެރޭގަ ނިމިގެން ދާއިރުގަ މަގުހެދުމުގެ މަޝްރޫޢު ފެށޭ ގޮތަށް މިހާރު މި ސޮއިކުރެވި އެ ބޭފުޅުން ތައްޔާރުވެގެން ދާނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މަގުހެދުން މަޝްރޫޢަކީ ވެސް ތިބޭފުޅުންގެ ކުރިއެރުމަށް ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމެއް. އެހެންވީމަ މި މުހިއްމު ދެ މަޝްރޫޢު ސޮއިކުރެވިގެން ދިޔަ މުނާސަބަތުގެ އުފަލުގަ ދިޔަމިގިލީގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. ހަމައެއާއެކީގަ ހިނގަމުންދާ މަޝްރޫޢުތަކުގެ ތެރޭ ހަގީގަތުގަ ވަރަށް މުހިއްމު މަޝްރޫޢެއް، ރަށްގިރުމުގެ މައްސަލަ ހައްލުކުރުމަށް އެމްޓީސީސީއަށް ހަވާލު ކުރެވިފައި މަޝްރޫޢު. އެ މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް އެބޭފުޅުން މިހާރު މޮބިލައިޒް ކުރެވި މަސައްކަތް ފެށުމަށް މިހާރު އޮތީ ތައްޔާރުވެފަ. މިހާރު ހަވާލު ކުރެވިފައިވާ ސަރަހައްދުގެ އިތުރަށް އެ ސަރަހައްދުން ފެށިގެން ކޮންޓިނިއު ކުރެވި ގޮސް އިރުމަތީ ފަރާތް އެއްކޮށް ހިމާޔަތްވާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫޢު އަޅުގަނޑުމެން ނިންމާނެ. އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އޭގެ ނަތީޖާއަކަށް ވާނީ ރަށް ހިމާޔަތްވެގެން ދިޔުން. ވަރަށް ބޮޑު އުނދަގުލެއް، ނުރައްކަލެއް އިރާދަކުރެއްވިއްޔާ އޭގެ ސަބަބުން ތިބޭފުޅުންނަށް ނިމުމަކަށް އަންނާނެ. ހަމައެއާއެކީގަ ތައުލީމީ ދާއިރާއިން އަޅުގަނޑު ދެންނެވިން ހުއްޓިފައި ސްކޫލް މަޝްރޫޢު ކުރިއަށް ގެންދާނެ ކަމަށް. މިހާރު އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް ހަވާލުވި ފަރާތުން ކުރިއަށް ދިޔުމަށް އެއްބަސްވެ، މަސައްކަތް ފަށަން ތައްޔާރުވެފަވާ ކަމަށް އަޅުގަނޑަށް ހަމަ މިނިސްޓްރީގެ ފަރާތުން މައުލޫމާތު ލިބިފަވަނީ. ކޮންމެ ގޮތެއްވިޔަސް މި މަސައްކަތް ނުނިމޭތީ، މި 10 ކްލާސްރޫމްގެ މަސައްކަތް ނުނިމޭތީ، ސްކޫލްގަ އޭ ލެވެލް ކުރިއަށް ގެންދިޔުން ވިޔަސް އަދި ޖުމްލަކޮށް ހަމަ ސްކޫލްގަ ކިޔަވައިދިނުމުގަ ވަރަށް ދަތި. އާދެ، މި މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ މިހާރުން ފެށިގެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެ މަސައްކަތްކުރާ ފަރާތަށް މިކަމުގަ ބާރުއަޅައިގެން، އަދި އެފަރާތުން މިކަމުގަ ސަރުކާރުން ހަގީގަތުގަ ނެތް މިހާރު ސަރުކާރުން ކަމެއް ނުކޮށްދީގެން ލަސްވަނީކީ ނޫން، ޕޭމަންޓެއްގެ ޑިއު ވެފައި އެއްވެސް ޕޭމަންޓެއް ވެސް އޮތީކީ ނޫން. އެހެންވީމަ، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މިކަމުގަ ބާރުއަޅާ މަސައްކަތް ކުރަމުން ގެންދާނަން. އަޅުގަނޑު މި ހުރިހާ ވާހަކައެއް ދައްކާ ދޭން ބޭނުންވާ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ އަންނަ ދިރާސީ އަހަރަށް އެތަން ބޭނުން ކުރެވޭވަރަށް ނިންމަދޭނެ ކަމުގެ. ލައްކަ މަސައްކަތް އެބަހުރި އެކަމު ކުރަން. އަޅުގަނޑަށް އެނގޭ އަދި ވަރަށް ބޮޑު ބައި ނުނިމިކަން ހުރީވެސް. އަދި ހަމައެކީގަ މަލްޓިޕާޕަސް ހޯލެއް އެޅުމަށް ބަޔަކާ ހަވާލު ކުރުމަށް މިހާރު އަޅުގަނޑު މިއޮތީ ތައްޔާރުވެފަ. އެ މަސައްކަތް މިއަހަރުގެ ބާކީ މި މުއްދަތު ތެރޭގަ ފެށިގެން ދާނެ. އެ ޔަގީންކަން ވެސް އަރުވަން. އެހެންވީމަ 10 ކްލާސްރޫމް ޕްރޮޖެކްޓާ، މަލްޓިޕާޕަސް ހޯލް ޕްރޮޖެކްޓާ މި ރަށުގަ ސްކޫލް ތަރައްގީ ކުރުމުގަ ހިނގަމުން ދާނެ. އާދެ، މީގެ އިތުރަށްވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ މިއަދު އަޅުގަނޑުމެން މި ކުޅިވަރުގެ ދާއިރާއިން މި ފެށި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒަކީ ވެސް ހަމަ ޔަގީނުން ވެސް ކުޅިވަރުގެ ދާއިރާއިން، ފިޓްނަސްގެ ދާއިރާއިން ޒުވާނުންނަށް އާންމުކޮށް ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވާނެ މަޝްރޫއެއް. އޭގެ އިތުރަށް މި ރަށުގަ ހުރި ދަނޑުތައް އިތުރަށް ތަރައްގީ ކުރުމަށް ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ނިންމާފަ އޮންނާނީ. މީގެ ތެރޭ ފުޓުބޯޅަ ދަނޑުގެ ލައިޓު ޖަހައިދިނުމަށް، ހަލާކުވެފަވާ ފެންސް ރަނގަޅުކޮށްދިނުން، އަޅުގަނޑުމެން މިހާރު ތާވަލްކޮށްފަ އޮންނާނީ މިއަންނަ އަހަރަށް ބަޖެޓް ހުށަހަޅާ އިރުގަ އޭގެ ހިމަނައިގެން އެ މަސައްކަތް ކޮށްދޭން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެކަން އެގޮތަށް ކުރިއަށް ދާނެ. ހަމަ އެއާއެކީގަ ކައުންސިލަށް ވޮލީ ކޯޓެއް އެޅުމަށް އަޅުގަނޑުމެން ތަކެތި ފޯރުކޮށްދޭނަން. މިނިސްޓްރީގެ ފަރާތުން ފޯރުކޮށްދިނީމަ ކައުންސިލުން ވިދާޅުވެފަ އޮތީ ތިމަންނަމެން ވޮލީ ކޯޓް އަޅާނެ ކަމަށް. އެހެންވީމަ، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒާ ވޮލީ ކޯޓާ ލައިޓު ދަނޑުގަ ޖެހިގެން ދިއުމާ މިކަންކަން ވެގެން ދިއުމަކީ ހަމަ ޔަގީނުން ވެސް ޒުވާނުންނަށް ކުޅިވަރުގެ ދާއިރާއިން ކުރިއަށްދާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ހިތްހަމަޖެހުމަކަށް ވާނެ ކަންތައްތަކަށް އަޅުގަނޑަށް ޔަގީން. އާދެ، ސިއްހީ ދާއިރާއިން ބަލާއިރުގަ މިތަނުގަ އަޅަން ހުރި މަރުކަޒު ނޫނީ ސިއްހީ މަރުކަޒުގަ އަޅަން ނިންމާފައި އިމާރާތް ވަރަށް ބޮޑަށް އޮތީ ނުފެށި ލަސްވެފަ. މީގަ ވެސް ނެތް ސަރުކާރުން ކޮމްޕެނީއަށް އެއްވެސް ކަހަލަ ޑިއު ޕޭމަންޓެއް އޮވެގެން ލަސްތަކެއް ވެފައި. މިހާރު އެ ކުންފުނި ވަނީ އެއްބަސްވެފަ ސަރުކާރާ އެކީގަ މިކަމުގަ ކުރިއަށް ދާން. މިގޮތަށް މި ހަގީގަތުގަ ގިނަ ދުވަސްތަކެއް މިހެން ހުރި މަޝްރޫއުތައް ވެފަ ހުރީ، ޕްރައިވެޓް ބައެއް ކުންފުނިތަކާ ހަވާލުކޮށްފަ ހުރި ބައެއް މަޝްރޫއުތައް ހަމަ އެކި ސަބަބުތަކާ ހެދި ނުކޮށް ހުއްޓާލި ހަގީގަތު ގިނަ ފަރާތްތަކުން. ދެން އެކި ގޮތްގޮތުން މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެން މި ރީސްޓާޓް ކުރުވަނީ. ޕޭމަންޓް ޑިއު ވެފަ އޮންނަނީކީ ނޫން، ބައެއް ފަރާތަކަށް ޕޭމަންޓް ޑިއު ވެފަ ހުރި، އެ ޕޭމަންޓްތައް ދީފިން. އެހެންވީމަ މިހާރު އެކަހަލަ އެއްވެސް އިޝޫއެއް ނުވެ އުޅޭ މި މަޝްރޫއުގަ ވެސް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫއު އަޅުގަނޑުމެން އެ ފަރާތް މެދުވެރިކޮށް ކުރިއަށް ގެންދާނަން. މީގެ އަމާޒަކީ 24 ގަޑިއިރު، މިހާރު 24 ގަޑިއިރު ތިބޭފުޅުން ޚިދުމަތް ރަސްމީކޮށް އަދި ކަނޑައަޅާފަ ނެތަސް ކޮންމެސް ވަރަކަށް އެބަދޭ. 24 ގަޑިއިރު ޚިދުމަތްދޭ މަރުކަޒަކަށް ހެދުމަށްޓަކާ ބޭނުންވާ އުމްރާނީ ވަސީލަތްތަކާ އިންސާނީ ވަސީލަތް، ސްޓާފުން ހޯދާދިނުން، މި ހުރިހާ ކަމެއް ގާއިމްކޮށްދިނުން އެއީ އަމާޒަކީ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔުން މި ކުރާ މަސައްކަތަކީ. އެހެންވީމަ މިއަހަރު ބާކީ އޮތް މުއްދަތުގަ މަސައްކަތްތައް ފެށި، މިއަންނަ އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ހަމަ ހަލުވި ދުވެލީގަ ގޮސް ވީހާވެސް އަވަހަކަށް ނިމިގެންދާނެ މަޝްރޫއެއްކަން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޔަގީން ކުރަން. އެހެން އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ގޮތަށް ސިއްހީ ދާއިރާއިން މި މަޝްރޫއު ކުރިއަށް ގެންދިޔުމަށް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދަންނަވަން. އާދެ، އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވި މުހިއްމު ކަންކަމަކީ މީ. މީގެ އިތުރަށްވެސް އެކި ކަންކަން ކުރިއަށް ދާނެ. އާދެ، ފުލުހުން ޚިދުމަތް ދިނުމުގަ މި ރަށުގަ މިހާރު ދޭ ފުލުހުންގެ ޚިދުމަތް މިއަދު އަޕްގްރޭޑް އަޅުގަނޑުމެން ކޮށްފިން، ޕޮލިސް ޕޯސްޓަކަށް ޚިދުމަތް އަޕްގްރޭޑް ކޮށްފިން. އަދި ފުލުހުންގެ އިމާރާތެއް އެޅުން ވެސް ކުރިއަށް އެބައި. އިރާދަކުރެއްވިއްޔާ އެއީ ވެސް ހަމަ ކުރިއަށް ދާނެ މަޝްރޫއެއް. މާ ލަސްތަކެއް ނުވެ ހަމަ އަޅުގަނޑުމެން މިއަހަރު ނިމުމުގެ ކުރީގަ ފަށަން ނިންމާފަ މިއޮތީ. މިގޮތަށް ފުލުހުންގެ އަމިއްލަ އިމާރާތް ނެތް ގާތްގަނޑަކަށް 40އަކަށް ރަށުގަ އަދި އަޅުގަނޑުމެން މިއަހަރު އިމާރާތް އެޅުމަށް ފަށަން މިހާރު މިއޮތީ ނިންމާފަ. އެހެންވީމަ، ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމަށް ވެސް އަޅުގަނޑު މިދަނީ ވަރަށް ބޮޑު މަސައްކަތެއް ކުރަން. މިއަދު އަޅުގަނޑުމެންނަށް، މިއަދު ހަމަ މި ތާރީހުގަ އަޅުގަނޑުމެންނަށް ހާސިލް މި ކުރެވުނީ މި މުޅި އަތޮޅުގަ، މި ތާ އަތޮޅުގަ މިހާރު ހުރިހާ ރަށެއްގަ މިއަދު މެންދުރު ފަހު 2 ޖެހުމާ ހިސާބުން ފެށިގެން ހުރިހާ ރަށެއްގެ ފުލުހުން ޚިދުމަތް ގާއިމްކޮށް ނިމުނީ. އެކަން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވިއްޖެ. ފުލުހުންގެ އަމިއްލަ އިމާރާތް އެޅުން މިހާރު އޮތީ ފެށިފަ. މި ރަށުގަ އާ އިމާރާތެއް، އަމިއްލަ އިމާރާތެއް އެޅޭނެ. މި އަތޮޅުގެ ވަރަށް ގިނަ ރަށުގަ އަޅުގަނޑު މި ދަތުރު ތެރޭގަ އާ އިމާރާތް އެޅުމަށް، އިމާރާތް ނެތް ރަށުގަ އާ އިމާރާތް އެޅުން މި ފައްޓައިފިން. އަދި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ވެސް މި އަހަރު ތެރޭގަ 100އަކަށްވުރެ ގިނަ ރަށުގަ ފުލުހުންގެ އިމާރާތް އެޅުން މަސައްކަތް އެބަ ކުރިއަށް ގެންދަން. ފުލުހުންގެ ޚިދުމަތަކީ ރައްޔިތުންނަށް ވަރަށް މުހިންމު ޚިދުމަތެއް. އެހެންވީމަ، އެކަން އަޅުގަނޑުމެން މި ކުރަނީ ރައްޔިތުންނަށް އެންމެ ފެންވަރު ރަނގަޅުކޮށް ޚިދުމަތް ދިނުމުގެ ބޭނުމުގަ. އާދެ، އިރާދަކުރެއްވިއްޔާ އެކަންތައްތައް އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަދި ހަމަ އެމްއެންޑީއެފްގެ ފަޔަރ ސްޓޭޝަނެއް ގާއިމް ކުރުމަށް އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން. އެއީވެސް ކުރިއަށް އޮތްތަނުގަ ވާން ހުރި ކަންތައްތައް އިރާދަކުރެއްވިއްޔާ. ކައުންސިލް އިމާރާތެއް ވެސް އިރާދަކުރެއްވިއްޔާ މި އަންނަ އަހަރު ބަޖެޓުގަ ޖަހައިގެން އަޅުގަނޑުމެން އަޅަން ނިންމާފަ އޮތީ. އެހެން އަދި އެބަހުރި ކުރިއަށް ވަރަށް ގިނަ ކަންކަން. އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކުރީ ކޯޒްވޭއާ މަގު ހެދުމާ ސްކޫލް އިމާރާތާ. މި ތިން ކަންތައް އަޅުގަނޑު ހިތުން އެންމެ ހަގީގަތުގަ މިވަގުތު އެންމެ ޕްރެސިން، އެންމެ މުހިންމު، އެންމެ އިސްކަންދޭ ތިން ކަމަކީ. މީ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ދާނެ ކަންތައްތައް. 18 މަސް ތެރޭ ކޯޒްވޭ ނިމޭނެ. އާ ދިރާސީ އަހަރަށް ސްކޫލްގެ 10 ކްލާސްރޫމްގެ އިމާރާތް ނިމޭނެ. މި އަހަރު ނިމުމުގެ ކުރީގަ މަލްޓިޕާޕަސް ހޯލްގެ މަސައްކަތް ފެށޭނެ. އެހެންވީމަ އެ ކަންކަން އެގޮތަށް ދާނެ ކަމުގެ ޔަގީންކަން އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް އަރުވަމުން، އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު މިއަދު ވަކިވެލާނަން. އަނެއްކާވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ދެން މި ރަސްމިއްޔާތުގައި އޮންނާނީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ދިޔަމިގިލީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު މޫސާގެ އަރިހުން. ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު މޫސާ. بسم الله الرحمن الرحيم. الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ގުރައިދޫ ދާއިރާގެ މަޖިލިސް މެމްބަރު ހަނާން މުޙައްމަދު ރަޝީދު، ދައުލަތުގެ ވަޒީރުން، ދިޔަމިގިލީގެ ލޮބުވެތި ރައްޔިތުން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވުމަށްފަހު، ތާ އަތޮޅަށް ކުރައްވާ ދެވަނަ ދަތުރުގެ ވެސް އެއް މަންޒިލެއް ގޮތުގަ ދިޔަމިގިލި ޚިޔާރު ކުރައްވާ ކަމީ، އަޅުގަނޑުމެން މި ދިޔަމިގިލީގެ ލޮބުވެތި ރައްޔިތުންގެ ހިތްތަކުގަ، ހާއްސަކޮށް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހިތުގަ ދިޔަމިގިލީގެ ލޮބުވެތި ރައްޔިތުންނަށް ހާއްސަ ގަދަރަކާ އިޙްތިރާމެއް ދެއްވާ ކަމުގެ އަލިގަދަ ހެއްކެއް. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ޝުކުރުގެ ލިސްޓުގައި އެންމެ ފުރަތަމަ ހިމަނާލަން ބޭނުންވަނީ، ރައީސްގެ މި ދަތުރުފުޅަށް މި ރަށް ޒީނަތްތެރި ކުރުމުގަ އަޅުގަނޑުމެން ކައުންސިލާއެކީ ހަރަކާތްތެރިވެ ދެއްވި ދިޔަމިގިލީގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ މުއައްސަސާތަކުގެ މުވައްޒަފުން، ހާއްސަކޮށް މި ރަށް އަދި މި މާލަމް ތައްޔާރުކޮށްދެއްވުމުގަ ދިޔަމިގިލީގެ ހީވާގި ކައުންސިލްގެ މުވައްޒަފުން ކުރެއްވި މިންނަތް ބުރަ މަސައްކަތަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މިފަދަ ފުރުސަތެއް ލިބުނީމަ އަޅުގަނޑު ހަމަ ދެތިން ކަމެއް ފާހަގަކޮށްލަން އެބަ ބޭނުންވޭ. މިއަދުގެ މި ރަސްމިއްޔާތުން އަޅުގަނޑުމެން ދިޔަމިގިލީގެ ރައްޔިތުންނަށް ހާއްސަކޮށް މި ދިޔަމިގިލީގެ ރައްޔިތުންގެ ހިތްތަކަށް މި ލިބިގެންދޭ ވަރަށްވެސް ބޮޑު ހިތްހަމަޖެހުމެއް. ދިޔަމިގިލީގެ މަގުހެދުން މަޝްރޫޢާ އަދި ދިޔަމިގިލި މަޑިފުށި އަދި އުފުރިޔާ ކޯޒުވޭ ގާއިމްކުރެވޭ މަޝްރޫޢު. މި މަޝްރޫޢަކީ ދިޔަމިގިލީގެ ރައްޔިތުންގެ އިތުރުން މި އަތޮޅުގެ މަޑިފުށީ ރައްޔިތުންގެ ވެސް ވަރަށް ބޮޑު އުއްމީދާ ގުޅިފައި މަޝްރޫޢެއް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ރައީސް އެ ވިދާޅުވި ގޮތަށް ހަމަ ކައިރި މުސްތަގުބަލެއްގަ މި މަޝްރޫޢު މަސައްކަތް ނިމި، ދެރަށުގެ ރައްޔިތުންނަށް މިކަމުގެ ފައިދާތަކެއް ލިބިގެން. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ހަމަ މިތަނުން ފޭބުމުގެ ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މި ދިރިއުޅުމުގެ ކަންތައްތަކަށް އަޅުގަނޑުމެންގެ ދަރިންނަށް ވެސް ހިތްހަމަޖެހުމެއް ލިބެން އޮތީ ދިޔަމިގިލީގެ ސްކޫލުގެ ހުއްޓިފައިވާ މަޝްރޫޢުތައް ކުރިއަށް ގެންދެވިގެން. ހާއްސަކޮށް މި ދިޔަމިގިއްޔަކީ ވޭތުވެދިޔަ 5 އަހަރު ވެސް ތާ އަތޮޅަށް ބަލާލާއިރު އޯލެވެލްގެ ނަތީޖާގަ އެންމެ ފާހަގަކޮށްލެވޭ އެއްރަށް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ދިޔަމިގިލި ސްކޫލުގެ 10 ކްލާސްރޫމް ނިމި، ރައީސް ވިދާޅުވި ގޮތަށް މަލްޓިޕާޕަސް ހޯލެއްގެ މަސައްކަތް ވެސް ކުރިއަށް އޮތްތަނުގަ ކުރިއަށް ގެންގޮސް އެ މަޝްރޫޢު ވެސް ކައިރި މުސްތަގުބަލެއްގަ ރައީސްގެ ޒައާމަތުގަ ނިމިގެން ދާތަން ފެނުން އެއީ ހަމަ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ދިޔަމިގިލި ސްކޫލުގެ އުމްރާނީ ތަރައްގީއަށް ކުރަންޖެހޭ ކަންތައްތައް ރައީސްގެ މި ދައުރުގަ ކުރެވިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ ރައީސް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، އަޅުގަނޑުމެން ކައުންސިލުން ނިންމާ މިހާރު ހެލްތް މިނިސްޓްރީއާ ހަވާލު ކުރޭ، ހާއްސަކޮށް ދިޔަމިގިލި ހެލްތް ސެންޓަރާ އަޅުގަނޑުމެން ހަވާލު ކޮށްފަ ވާނެ މެޑިކަލް ލެބޯޓަރީއެއްގެ އިމާރާތް. މިހާރު 2 އަހަރު ދުވަސް މި ވެގެން މި ދަނީ އަޅުގަނޑުމެން އެ އިމާރާތް ހަވާލު ކުރެވި، ދިޔަމިގިލީ ރައްޔިތުންނަށް އެ އިމާރާތުގެ އެއްވެސް ފަސޭހައެއް ނުލިބި. އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަނީ އެ މެޑިކަލް ލެބޯޓަރީއަށް ބޭނުންވާ ސާމާނު އެތަނަށް ހަމަކޮށްދެއްވުމަށް ރައީސް މަސައްކަތް ކޮށްދެއްވާނެ ކަމަށް. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންނަށް މި ދަތުރަށް މި ރަށް ޒީނަތްތެރިކޮށްދެއްވުމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިވެދެއްވި ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ރައްދުކުރަމުން. ރައީސް ޝައްކު ނުކުރައްވާތި، ދިޔަމިގިލީގެ މި ބޮޑުންގެ ރަށުގެ ރައްޔިތުން މި ތިބީ ރައީސާ އެކުގަ. އިރާދަ ކުރެއްވިއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ދިޔަމިގިލީގެ ރައްޔިތުންގެ ފަރާތުން މި ސަރުކާރަށް ލިބެންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ދޭނެކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވާ. ޝުކުރިއްޔާ ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލް ރައީސް. މިހާ ހިސާބުން މި އުފާވެރި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. އެގޮތުން ރަސްމިއްޔާތު ނިންމާލުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމުގައި ބައިވެރިވެދެއްވުމަށް އެދި ދަންނަވާލަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް.